做。夜已深了，这书么，明日再读不迟。 啊，公主，本宫夜读成疾，不读诗书，便不能安睡。公主先请。 啊，驸马。 待本宫送你回房。 驸马，你也要早些安歇。 是，是。驸马。 公主。 你方才叫什么？你为何面有泪痕？ 这， 我再问你，家中还有何人？ 老母在堂。 可有贤妻？ 这个。 什么这个那个？纵有贤妻，你说个明白，我也不会降罪于你。 我哪来的什么贤妻哟？ 既无贤妻，说什么今生缘分了将尽？ 这， 说什么夫妻相逢带来生命？ 这个，公主啊，事到如今，我就对你实说了吧。 讲。 公主啊，我本闺中。啊，世间竟有这等事？ 公子生长在深宫，臣子晓民间女子疾苦。黄山疾苦虽要18载，刘采萍苦度年华16春，还有前朝英台女，生生世世爱两生，这都是父母嫌贫爱富贵，女儿不忘恩爱情。我虽然比不得前朝贤淑女，舅父我也不过分。公子也是闺中女，难道不替亲相怜两素贞？良家女，岂无恻隐心？若不将他来办罪，难道我驾风去往度一生？公子纵然杀了我，也嫁不得如意郎君。 却是为何？ 昨夜宫中招驸马，皇家喜事天下闻，你今若不嫁我是岂不成了非凡人？ 这，我杀也杀不得，留也留不得。这叫我如何是好，如何是好？ 公子，你不要着急，民女倒有个两全之计。 既有两全之计，快快讲来。 我，公主，我还跪着呢。 起来吧。 起。